여자는 내가 책임질 수 있어요. 제발 봄날이 안 왔으면 좋겠습니다. 너는 내 거야. 다리를 걸고 팔을 걸고 나는 실순애입니다. 나는 당신만 사랑합니다. 당신 없이는 못 살아요. 나는 누렁이는 암놈이고, 아니 순놈이구나, 미안해요. 흰둥이는 암놈이고, 둘이 있기만 해주세요. 영원히 이렇게 같이 살게 해주세요. 가슴이 콩콩콩 뛰어요. 가슴이 콩콩콩, 가슴이 콩콩콩. 아까 샤워하고 누웠어요. 네. 이거는요 실제 상황입니다. 실제 상황이에요. 산에도 올라갔다 오고. 우리 어때요? 마음에 들어요? 녹음되는데. 어떤 느낌 들어요? 예쁘죠? 근데 어떤 느낌 들어요? 귀여워요? 우리 같이 있게 해주세요. 자, 흰둥이 자. 감고 자.